3 އަހަރުގެ ވެރިކަމާ ހުރި ތަފާތަކީ ކޮބާ ހޭ؟ އަޅުގަނޑުމެން މިހާރަކު ނާހަން، އަޅުގަނޑުމެން މިހާރު އަޑު ހަރުކޮށް ބުނަމުން ފާހަގަކުރަމުން މި ގެންދަނީ މި ހުރި ބޮޑު ތަފާތު. ދިގު 30 އަހަރުގެ ބޭފުޅުން ވިދާޅުވަނީ ތިމަންނާމެންނަކީ ހަމައެކަނި ދިވެހިރާއްޖޭގެ ބައެކޭ. މައުމޫންގެ ފަލްސަފާއަކީ، ދިގު 30 އަހަރުގެ ވެރިކަމުގެ ބޭފުޅުންގެ ފަލްސަފާއަކީ އޮތީ ހަމައެކަނި ދިވެހިރާއްޖެއޭ. މިރާއްޖޭގެ ގޮނޑުދޮށުން ބޭރެއް ނެތޭ، މިރާއްޖޭން ބޭރަށް އަޅުގަނޑުމެން ދިޔުމެއްވެސް ނެތޭ، މިރާއްޖެއަށް އަޅުގަނޑުމެންނަށް ޓަކާ އެހެން ތަނަކުން ލިބެންވާ އެއްޗެއްވެސް ނެތޭ. އެހެން ބަޔަކު އަޅުގަނޑުމެންނާ ގުޅޭގޮތުން ދައްކަންވީ ވާހަކައެއްވެސް އޮވެގެން ނުވާނެ. އަޅުގަނޑުމެންނަކާ އެހެން ބަޔަކާ ވާ ބެހޭވެސް ކަމެއް ނޫނޭ. އަޅުގަނޑުމެންނަކީ މި ދުނިޔޭގެ ގައުމުތަކުގެ އާއިލާއިން ވަކިވެ ތިބި ބީރައްޓެހި ބައެކޭ. ދިގު 30 އަހަރުގެ ވެރިކަމުގެ އެންމެ ފުޅާ ފަލްސަފާއަކީ އަޅުގަނޑުމެންނަކީ ދިވެހިންނޭ. އަޅުގަނޑުމެންގެ މާދަރީ ބަހަކީ ދިވެހި ބަހޭ. އަޅުގަނޑުމެންގެ ބިމަކީ ދިވެހި ބިމޭ. މި ތަނާ، މި ބަހާ، މި މީހުނާ އެހެން އެއްވެސް ބައެއް ނުބެހެއްޗޭ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ފާހަގަކުރަމުން އައީ ނޫން، އަޅުގަނޑުމެންނަކީ ލާމެހިފާވާ ދުނިޔެއެއްގާ އުޅޭ، އަޅުގަނޑުމެންނަކީ ގައުމުތަކުގެ އާއިލާއެއްގާ ވާ، އަޅުގަނޑުމެންނަކީ ބޭރުގެ އެތައް ބައެއްގެ އެހީތެރިކަން ބޭނުންވާ، އަޅުގަނޑުމެންގެ ތަނަވަސްކަމާ އަޅުގަނޑުމެންގެ ކުރިއެރުމަށްޓަކާ ކިތަންމެ ކިތަންމެ ބައެއްގެ މައްޗަށް ބަރޯސާ ކުރަން ޖެހޭ، ފޮނި އުއްމީދަކާއި އެކުގާ ހަލުވި ތަރައްގީ ހޯދަން އެދޭ ދިވެހި ރައްޔިތެކޭ. އަޅުގަނޑުމެންގެ ގައުމަކީ މި ދުނިޔޭގެ އެހެންވެސް ގައުމުތަކެކޭ އެއްފަދައިން އިންސާނީ ކަރާމަތާއި، މާތްވެގެންވާ އިސްލާމް ދީނުގެ އުސޫލުތަކާއި އަދި އިޖްތިމާޢީ ރައްކާތެރިކަމާ ތަރައްގީއަށް އެދޭ ގައުމެކޭ. އަޅުގަނޑުމެންނަކީ ބޭރު ދުނިޔޭގަ އުޅެން ބޭނުންވާ، ބޭރަށް ލޯހުޅުވިފާވާ ބަޔަކަށް ވާން ބޭނުންވާ ރައްޔިތަކު ދިރިއުޅޭ ގައުމެކޭ. އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ދިވެހިރާއްޖެއެއް ނޫނޭ، އަޅުގަނޑުމެންނަކީ ލާމެހިފާވާ ދިވެހިރާއްޖެ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ މި ރާއްޖެ ބޭރު ދުނިޔެއަށް ހުޅުވާލީ. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ބޭރު ދުނިޔޭގެ ކިތަންމެ ތަނަކުން ތަފާތު ކިތަންމެ އިންވެސްޓްމަންޓެއް ގެނެވުމަށް އަޅުގަނޑުމެން ބާރު އެޅި. އެމްޑީޕީއާއި އަދި ދިގު 30 އަހަރުގެ ތަފާތަކީ، ދިގު 30 އަހަރުގެ ވެރިން އެބޭފުޅުންގެ ސިޔާސަތަކީ ހުރިހާ އެއްޗަކީ ވެސް ސަރުކާރެއް. ރައްޔިތުންނަށް ދެވޭ އެންމެހާ ޚިދުމަތްތައް ވެސް ދޭންވާނީ ސަރުކާރުންނޭ. ދައުލަތަށް ލިބޭހާ އާމްދަނީއެއް ވެސް ލިބެންވާނީ ސަރުކާރަށޭ. އަދި ރާއްޖޭގެ އެންމެ ރައްޔިތުންނަށް ދޭހާ ވަޒީފާއެއް ވެސް އަދި ކޮށްދޭހާ ކަމެއް ވެސް ކޮށްދޭން ޖެހޭނީ ހަމައެކަނި ސަރުކާރުން. މުޅި ރާއްޖޭގެ ހުރިހާ ބިމަކީ ވެސް ބަންޑާރަ އެއްޗެކޭ. މުޅި ރާއްޖޭގެ ހުރިހާ މުއްސަނދިކަމަކީ ވެސް ބަންޑާރައިގެ މުއްސަނދި ކަމެއް، ސަރުކާރުގެ މުއްސަނދި ކަމެއް. ހުރިހާ ވެސް އެއްޗަކީ ސަރުކާރެއް. ދިގު 30 އަހަރުގެ ބޭފުޅުންގެ ފަލްސަފާއަކީ، ސިޔާސަތަކީ، އެބޭފުޅުންނަކީ ބޮޑު ސަރުކާރުގެ ބޭފުޅުން. އެބޭފުޅުންގެ ސަރުކާރުގެ މުވައްޒަފުންގެ އަދަދު ވެސް ބޮޑުވާން ޖެހޭ. އެބޭފުޅުން ދެކޭ ގޮތުގަ ސަރުކާރުގަ ވާ ބިމުގެ އަދަދު ވެސް ގިނަވާން ޖެހޭ. ސަރުކާރުން ދޭ އެކި ބާވަތް ބާވަތުގެ ހިދްމަތާ ސަރުކާރުން ކުރާ އެކި ބާވަތް ބާވަތުގެ ވިޔަފާރީގެ އަދަދު ވެސް ގިނަވާން ޖެހޭ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސިޔާސަތަކީ، ވިޔަފާރީގެ އުސޫލުން ސަރުކާރުގެ ތެރޭގަ ހިންގޭން ހުރި ކަންކަން ފާހަގަކޮށް، އެކަންކަން ހަމައެކަނި ވިޔަފާރީގެ އުސޫލުން ހިންގުމަށް ދޫކޮށްލުން. އެއާޕޯޓެއް ހިންގުމަކީ ކޮންމެހެން ސީދާ ސަރުކާރުން ކުރަންޖެހޭ ކަމެއް ނޫންކަމަށް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީން، އެމްޑީޕީން ފާހަގަ ކުރޭ. ރާއްޖޭގެ ބައިނަލްއަޤްވާމީ އެއާޕޯޓް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ މަދުވެގެން 500 މިލިއަން ޑޮލަރު އެބަ ބޭނުންވޭ. އެ 500 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެން ދަރަންޏަށް ނަގާފި ނަމަ، ދެން މަދަރުސާ ހަދާކަށް، ނަރުދަމާ އަޅާކަށް، ބަނދަރު ހަދާކަށް ދަރަންޏަށް އަޅުގަނޑުމެން ފައިސާ ނަގާނެ ޖާގައެއް އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަމަކު ވެސް، އަޅުގަނޑުމެންގެ އިޤްތިޞާދަކު ވެސް ނުވާނެ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީގެ ސިޔާސަތަކަށް ވެގެން ދިޔައީ، ވިޔަފާރީގެ އުސޫލުން ބައިނަލްއަޤްވާމީ އެއާޕޯޓް ހިންގުން. ބައިނަލްއަޤްވާމީ އިންވެސްޓަރުން މި ރާއްޖެއަށް ގެނެސް، އެ އިންވެސްޓަރުން މެދުވެރި ކޮށްގެން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކަންކަން ކުރިއަށް ގެންދިޔުން. އަޅުގަނޑުމެންނަށް އިރާދަ ކުރައްވާގެން 500 މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓް މި ވަނީ ހުޅުލޭ އެއާޕޯޓަށް، އިބްރާހިމް ނާސިރު އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ފަހިކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ 2013 ވަނަ އަހަރުގެ ޖޫން މަހު މުޅި ދެކުނު އޭޝިޔާ ނުދެކޭ ފަދަ ފުރިހަމަ ޓާމިނަލަކާ އެކީގަ އެ އެއާޕޯޓު ހުޅުވާލާނެ. މިހާރު އެންމެނަށްވެސް ޖީއެމްއާރް އޯކޭ. އަޅުގަނޑުމެންނަށް ޖީއެމްއާރް އޯކޭ އަބަދުވެސް. ބޭރު އިންވެސްޓްމަންޓަކީ، ފޮރިން އިންވެސްޓްމަންޓަކީ އަބަދުވެސް އަޅުގަނޑުމެންނަށް ފަހިކުރަން ބޭނުންވެފަ އޮތްކަމެއް. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ދިވެހި ރާއްޖެ ކުރިއަރާ ދާނީ އެހެން އެކަން ވީމަ. އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިނގޭ އިޒްރޭލުން އެއާޕޯޓެއް ޖައްސާ ތަނުން އަޅުގަނޑުމެން އެންމެން ޔަހޫދީންނަށް ބަދަލުވެ ނުދާނެކަން. އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިނގޭ އިޒްރޭލުން އެއާޕޯޓެއް، އިޒްރޭލުން މަތިންދާ ބޯޓެއް ރާއްޖެއަށް ޖެއްސިއެއް ކަމަކު، އަޅުގަނޑުމެން އެއްވެސް މީހެއްގެ އަގީދާއަށް ކުޑަވެސް ބަދަލެއް ނާންނާނެކަން. އެކަން ހަގީގަތުގަ ވީވެސް އެހެން. ބޯޓު ޖައްސާފި. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަފުޅުން އަޅުގަނޑުމެންގެ އެކެއްގެ އަގީދާއަކަށްވެސް ކުޑަ ބަދަލެއްވެސް ނާދޭ. އެހެން ނަމަވެސް، ދިވެހިންގެ އާމްދަނީ އިރާދަކުރެއްވިއްޔާ އޭގެން އިތުރުވެ ދާނެ. އިތުރު ޓުއަރިސްޓުން ރާއްޖެއަށް އައުމުގެ މަގު ފަހިވެގެން ދާނެ. އަޅުގަނޑުމެން އަބަދުވެސް ފާހަގަކުރަމުން ގެންދިޔައީ މި ދިވެހި ރާއްޖެ ފަހަތަށް ޖެހިފަ އޮތް މިންވަރު. މި ރާއްޖޭގަ ކަންކަން އަވަހަށް ކުރާން ޖެހިފަ އޮތް މިންވަރު. މި ގަރުނު، 21 ވަނަ ގަރުނަށް ދިވެހި ރާއްޖެ އިރު އަރާގެން އާއިރުގަ އިމްތިޔާޒް ފަހުމީ ވިދާޅުވިހެން އަޅުގަނޑުމެން ދައްކަމުން ދާން މިޖެހޭ ވާހަކަޔަކީ ފާޚާނާގެ ވާހަކަ. ފެނާ ނަރުދަމާގެ ވާހަކަ. މަގުތަކުގެ ވާހަކަ. ލަފާފުރުމުގެ ވާހަކަ. އަޅުގަނޑުމެން ދައްކަމުން މި ގެންދަން ޖެހެނީ ވަރަށް އާދައިގެ ވާހަކަތަކެއް. އެހެނެއްކަމަކު އަޅުގަނޑުމެންގެ އާމްދަނީ ހުރި މިންވަރަކީ އަޅުގަނޑުމެންގެ ބޮލަކަށް 6000 ޑޮލަރު ޖެހޭ ކަމަށް މިހާރު އަލިފްދާލްގެ ހިސާބުތައް އެބަ ބުނޭ. އެހެން ވީމާ އަޅުގަނޑުމެންނަކީ ޓެކްސްގެ ނިޒާމް ތައާރަފް ކުރި ޕާޓީ. އެހެން ވީމާ އަޅުގަނޑުމެން ބޭނުންވީ ރާއްޖޭގެ އާމްދަނީ، ސަރުކާރުގެ އާމްދަނީ އިތުރުކުރުން. އެހެން ވީމާ އާމްދަނީން ނަގާ ޓެކްސް ވެސް އަޅުގަނޑުމެން ނެގުމަށް ހުށަހެޅި. ބާކީ ސަރުކާރުން ވަނީ އެ ބިލް ތަސްދީގު ނުކޮށް އަނބުރާ ފޮނުވާލާފަ. ދެން މިއަދު އެ ވިދާޅުވަނީ އާމްދަނީ މަދޭ. އާމްދަނީ ސަރުކާރަށް ލިބެން ހުރި ހުރިހާ މަގެއް އަޅުގަނޑުމެން ބެއްދުމަށް ފަހުގަ އަދި ޓުއަރިސްޓް ރިސޯޓްތައް ހިންގާ ފަރާތްތަކަށް ނުވަތަ ބަޣާވާތުގަ އިސްކޮށް ތިއްބެވި ބޭފުޅުން ބޭނުންވެ ވަޑާންނަވާތީ އެބޭފުޅުންގެ ރިސޯޓް ފަހަރު 50 އަހަރަށް މުއްދަތު އިތުރުކޮށް، އެ ގަނޑުކޮށް ދޭން ހުރި ފައިސާ އެތައް ދުވަހަކަށް ބަހާލައިން ދޭގޮތަށް ހަދާ ނިންމީމާ، ދިވެހި ދައުލަތަށް ވަންނާން އޮތް ކިތަންމެ ކިތަންމެ ފައިސާއެއް މިދިޔަ މަދުވެގެން. އެބޭފުޅުންނަށް އެ ފައިދާ އެދިޔައީ އިތުރުވެގެން. އަޅުގަނޑުމެންނަކީ ބޮޑެތި ޕްރޮޖެކްޓް ހިންގާ ސަރުކާރެއް. އަޅުގަނޑުމެންނަކީ މަޑުމަޑުން ކުދިކުދި ކަންކަން ކުރާ ބައެއް ނޫން. ގެއެއް އެޅިޔަސް އަޅުގަނޑުމެން އަޅާން ބޭނުމީ 10,000 ގެ. ތަނެއް ހިއްކިޔަސް އަޅުގަނޑުމެން ހިއްކާން ބޭނުންވަނީ ކޮޅުން ކޮޅަށް ނުފެންނަ މިންވަރަށް. އަޅުގަނޑުމެންނަކީ ގިނަ ފަހަރަށް ކަންކަން ކުރަން ބޭނުންވާ ބައެއް ނޫން. ކުރާ ކަމެއް ރަނގަޅަށް މޮޅަށް އެއްފަހަރު ކުރުން.